హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్సీఆర్ఎల్ క్రియేషన్స్. ఈ వీడియోలో ఇప్పుడే మనకి లేటెస్ట్ అప్డేట్ అయితే వచ్చింది. సో దానికి సంబంధించిన అతి ముఖ్యమైన అప్డేట్ మీకు ఇస్తాను. ఈ టాపిక్లోకి వెళ్ళిపోదాం మనం. సో మొదలైన వర్షాలు రాష్ట్రానికి నైరుతి వచ్చేసింది. సో వర్షాలు అయితే మొదలవుతున్నాయి. నైరుతి ఋతుపవనాలు సోమవారం రాష్ట్రంలోకి ప్రవేశించినాయి అన్నమాట. సో మొత్తం మీద ఇక్కడ వాతావరణ శాఖ రాష్ట్ర అధికారి శ్రావణి అయితే తెలిపారు. రాష్ట్రంలోని వర్షాలు కురుస్తున్నందున వాతావరణం చల్లబడిందని, శనివారం ఉదయం నుంచి ఆదివారం రాత్రి వరకు పలు చోట్ల భారీ వర్షాలు అయితే కురిసినాయని చెప్పారు. సో మొత్తం మీద మంచిర్యాలలో అత్యధికంగా వర్షం అయితే కురవడం జరిగింది. జూన్ 5న ఋతుపవనాలు రాగా ఈ ఏడాది ఇప్పటివరకు ప్రవేశించలేదు. సోమ మంగళవారాల్లో పలు ప్రాంతాల్లో ఓ మోస్తరు వర్షాలు కురిసే అవకాశాలు ఉన్నాయని తెలియజేశారన్నమాట. సో ఎట్టకేలకు తొలకరి అయితే తెలంగాణను పలకరించింది. సో తెలంగాణను పలకరించి 2 రోజుల పాటు వర్షాలు అయితే కురుస్తాయన్నమాట తెలంగాణకు సంబంధించి. సో ఇప్పుడే మనకు వెదర్ రిపోర్ట్ అయితే వచ్చింది. ఈ వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఫాలో అవుతానండి. ప్రతిరోజు కూడా వెదర్ రిపోర్ట్ వస్తే మనకి మిస్ అవ్వకుండా మీకు మన ఛానల్లో ఇస్తూ ఉంటాను.